హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో రీలెంట్ కాఫ్ సిరప్ గురించి తెలుసుకుందాం. ఈ సిరప్ని డాక్టర్ రెడ్డీస్ ల్యాబొరేటరీస్ తయారు చేసింది. ఇందులో సెట్రిజిన్, ఆంబ్రోక్సిల్ హైడ్రోక్లోరైడ్ వంటి మెడిసిన్స్ ఉంటాయి. ఇది ముఖ్యంగా 1 సంవత్సరం పిల్లల నుంచి చిన్నపిల్లలకి ఈ సిరప్ను వాడవచ్చును. ఇది దగ్గు, జలుబు ఎక్కువగా ఉన్నప్పుడు ఈ సిరప్ బాగా పనిచేస్తుంది. అలాగే చిన్నపిల్లల్లో గురక మరియు దగ్గు విపరీతంగా ఉన్నప్పుడు ఈ సిరప్ వాడినట్లయితే దగ్గుని, గురకను త్వరగా తగ్గించవచ్చును. అలాగే సెట్రిజిన్ ఈ సిరప్లో ఉండటం వల్ల జలుబును కూడా త్వరగా తగ్గించవచ్చును. దీని ధర 98 రూపీస్ ఉంటుంది.